바이타믹스 세트와 단품 설명드릴게요. 단품과 세트 구매하시는 모든 분들께는 800ml 보온죽통과 제가 만든 레시피 카드, 키친 크로스까지 모두 드려요. 먼저 이렇게 단품 구성이고요. 이번에만 판매하는 뉴 이어 패키지 세트에는 마른 재료를 분쇄할 때 사용하는 1.4L 드라이 컨테이너가 추가되고요. 본체에 끼워주면 템퍼를 편하게 거치할 수 있는 템퍼 홀더가 추가돼요. 넛버터나 아이스크림 만들 때 필수인 스크레이퍼, 거기에 바이타믹스 11주년 기념 레시피북까지. 최고의 혜택으로 돌아온 바이타믹스, 내일 만나요.